함수율 20% 이하인 참나무 장작 1.5kg이 되겠습니다. 불쏘시개용 굵기는 보통 2에서 5cm 정도입니다. 손목보다 작지요. 성냥을 이용을 해서 한번 불을 지펴보도록 하겠습니다. 화실 바닥에 쌓인 재는 단열층을 형성해서 화실을 고온 고압으로 유지하게 되겠습니다. 2, 3cm 정도 항상 재가 화실 바닥에 깔려 있어야 합니다. 준비된 불쏘시개 장작 중 상대적으로 조금 굵은 녀석을 밑에다가 놓되 서로 붙이지 말고 2에서 한 5cm 정도 떨어지게 해서 공기가 잘 지나가도록 합니다. 그 위에 다시 우물 정자로 장작을 올려놓겠습니다. 위로 갈수록 가는 불쏘시개용 장작을 놓습니다. 나무 부스러기 같은 것도 아주 좋지요. 높이는 어디까지 하냐면 여기서 지금 2차 연소 공기가 나오는 곳 이상 높지 않게 하셔야 됩니다. 점화원으로서 긴 성냥을 사용을 하겠습니다. 불을 지피는 방법은 가급적 연기 발생을 적게 하는 친환경적 점화 방식인 탑다운 방식으로 불을 피워 보겠습니다. 이 방법은 쌓여있는 불쏘시개의 상단 부분에 불을 지피는 것입니다. 하부에 불을 지피기 시작하면 전체가 점화원의 불에 영향을 받아 연기가 많이 발생되며 그 연기는 연소작용을 방해합니다. 그러나 상부에서부터 불을 지피면 일부분에서만 나는 적은 양의 연기가 발생되어 연속적인 연소 반응이 일어나서 빨리 화실의 온도가 상승합니다. 그리고 지금 처음에 이렇게 불을 지필 때는 벽난로의 기능, 역할과는 아무 관계가 없습니다. 단지 두 가지입니다. 준비된 불쏘시개가 잘 건조가 됐느냐와 또 하나는 이때 처음에 발생되는 연기가 설치된 연통을 통해서 잘 외부로 배출되느냐, 두 가지가 포인트가 되겠습니다. 이 난로가 좋은 난로건 오래된 난로건 철판 난로건 주문 난로건 관계없습니다. 지금은 난로의 기능과는 관계없이 건조된 불쏘시개에 불이 잘 연소작용이 잘 일어나는지와 그 다음에 이때 처음에 발생된 연기가 연통으로 잘 배출되느냐, 두 가지가 키포인트가 되겠습니다. 저는 지금 성냥으로만, 보시다시피 성냥으로만 불쏘시개에 불을 지피고 있습니다. 꺼지지 않고 잘 타기를 바랄 뿐입니다. 지금 성냥으로다 불을 지핀 불쏘시개의 나무가 어떻게 타고 있는지 좀 가까이서 들여다볼까요? 네, 지금 상부에서만 타고 있어요. 상부에서만 타고 있으니까 연기 발생되는 곳이 적지요. 저기 지금 연기가 옆에서 빠져나가고 있는 게 보이죠. 그러나 많지 않으니까 바로 연통으로다가 연기가 빠져나가고 있습니다. 네, 저게 지금 불이 죽느냐 사느냐는 난로의 문제가 아니에요. 지금 쌓여있는 불쏘시개가 얼만큼 잘 건조되어 있느냐의 문제가 되겠습니다. 저게 불이 꺼지지 않고 이어서 계속 탈 것 같아요. 네, 다행입니다. 만약에 꺼질 것 같으면 추가적으로다가 뭐 가는 나무를 더 보충해 주거나 그렇게 하셔야 돼요. 예. 절대 이 단계에서 난로가 좋다고 얘기할 건 아닙니다. 이렇게 성냥 하나로 불을 지피는 방법은 결코 쉬운 방법이 아닙니다. 긴장도 되고요. 그래서 대부분 사람들이 파라핀 계열의 고체 연료를 사용을 하거나 토치를 사용을 합니다. 물론 이렇게 종이에 식물성 기름을 부어서 종이컵에 넣어서 이것을 나무 밑에 넣으면 점화원 역할을 합니다. 네, 이러한 방법들이 있겠습니다. 그러면 난로 문을 닫는데 꼭 닫지 않고 조금 살짝 열어 놓겠습니다. 왜냐하면 지금은 화실의 온도가 발화점 이상의 온도에 도달하지 못했어요. 발화점 온도가 450도인데 지금 뭐 겨우 200도 뭐 혹은 150도 이 정도가 될 것 같아요. 아까 연소 3요소 중에 가연성 물질인 장작, 산소, 그리고 발화점 이상의 온도라고 했는데 화실의 온도가 발화점 이상의 온도가 안 됐으니까 대신 산소라도 충분히 공급을 해 주어야 됩니다. 물론 지금 저기 타고 있는
저 타는 지점은 발화점 온도 450도 이상이니까 저마운 없이 스스로 지금 나무가 타고 있는 겁니다. 시간이 지나면서 지금 타고 있는 불쏘시개용 나무 불의 영향으로 화실의 온도가 점점 올라가게 됩니다. 그러면 연소 조건이 더 좋아지므로 하부로 타고 내려갑니다. 그러다가 쌓아놓은 불쏘시개가 무너지게 되겠는데 그때 추가로 가는 장작 두세 개를 공급을 하면 됩니다. 이렇게 불쏘시개 나무를 태울 때는 공기 공급 조절 밸브도 최대한 열려 있고 인화가 되었다고 생각했을 때 문을 닫습니다만 이렇게 살짝 열어 놓습니다. 그런데 언제 이걸 꽉 닫느냐면 나무에 불이 완전하게 붙어서 화실의 온도도 점점 많이 올라간다고 생각되었을 때 나머지 문을 꼭 닫습니다. 그러면 순간적으로 산소 공급이 안 되니까 연소가 덜 일어나서 색깔이 좀 검붉게 보이는 것을 느낄 수가 있습니다. 네. 그러나 곧 그 화실의 온도가 뜨겁기 때문에 여기에 공기 공급 조절 밸브를 다 열어놔서 공기는 충분히 들어간다고 볼 수가 있습니다. 그러면 다시 금방 저 색깔도 검붉은색에서 붉은색, 노란색으로 변하게 되겠습니다. 아직 나무는 무너지지 않았어요. 무너졌을 때 추가적인 장작 공급을 하겠습니다. 앞으로 한 10분 정도면 그렇게 될 것 같아요. 네, 지금 불쏘시개용 장작이 타고 있는 동안 지금 보니까 여기 한번 무너졌어요. 무너져가지고 어떤 거는 앞으로 쓰러져서 이렇게 유리에 기대고 있습니다. 아마 이 부분은 그 연소작용이 안 일어나므로 나중에 그 유리 부분이 까맣게 흔적이 남을 거예요. 어쨌든 무너져가지고 잘 타고 있습니다. 그 다음에 제가 추가적인 나무 공급을 해야 될 텐데 이렇게 뜨거울 때는 공급을 하는 게 아니고 저 녀석이 이제 지금 피크인데 열기가 피크인데 저게 이제 톤 다운 돼서 바닥에 불씨가 많이 생기고 또 불꽃이 적어졌을 때 난로에 문을 열고 추가적인 장작을 공급을 하겠습니다. 최초에 불쏘시개용 장작이 거의 다 타서 무너지고 그 다음에 불꽃도 많이 톤 다운 되었습니다. 자, 이때가 추가적인 가는 장작을 추가하는 타이밍이 되겠습니다. 추가하는 방법은 저기 쌓인 불쏘시개를 바닥에 골고루 펴서 그 위에 한 층으로 가는 장작을 올려놓겠습니다. 이렇게 골고루 펴는 이유는 장작을 추가적으로 공급을 할 때 특정 부위에 불씨가 많고 특정 부위, 어떤 부위에는 불씨가 없으면 불씨가 많은 쪽에는 추가된 장작에서 나온 가스가 바로 불이 붙습니다만 그렇지 않은 곳은 온도가 낮아서 불이 붙지 않고 연소되지 않고 연통으로 도망가게 되겠습니다. 그러면 연소 효율이 떨어지는 것입니다. 그래서 장작을 공급할 때는 밑에 있는 불씨를 골고루 펴주는 것이 중요하고 가급적 안쪽이 온도가 높으니까 문이 있는 쪽은 좀 살짝 더 많이 불씨를 갖다 놓는 것도 요령이 되겠습니다. 자, 보시다시피 30초가 안 됐는데 지금 화실의 온도가 높으니까 추가로 공급된 장작 2개가 바로 불이 붙기 시작했습니다. 지금 추가로 공급된 저 장작이 또 타서 열기가 피크를 찍은 다음에 안정화되면 그때 정상적인 운전할 때 사용하는 큰 장작을 공급을 할 거예요. 장작의 크기는 물론 당연히 함수율은 20% 이하지만 그 직경이 10cm 정도를 넘지 말아야 됩니다. 그렇지 않으면 불안전 연소가 일어나요. 네. 저 화실에 보니까 추가로 공급된 장작 2개가 잘 연소가 되어서 끓음도 거의 안 나오고 해서 불꽃도 많이 이 피크를 지나서 좀 톤 다운이 됐어요. 그렇지만 밑에 불씨는 많이 쌓여 있는 것 같아요. 자, 이런 때가
추가로 이제 정상적인 장작을 공급하는 때가 되겠습니다. 화실의 온도 및 연통의 온도를 한번 측정을 해볼까요? 자, 연통 단관입니다. 연통의 온도를 한번 측정을 해볼게요. 지금 몇 도냐면 145도가 되겠네요. 145도, 150도 정도가 됩니다. 네, 그 다음에 화실 내부 가운데 아랫부분을 측정을 해보겠습니다. 몇 도예요? 430도네요. 거의 뭐 450도가 되었죠. 자, 이때 나무를 공급을 하겠습니다. 화실의 문을 열고, 네, 지금 두 개의 장작이 크로스로 쌓여 있는데, 자, 이 상태에서 큰 장작을 얹어놔도 잘 밑에 공기가 지나갈 것 같아요. 자, 이렇게 얹어놨습니다. 그리고 문을 닫겠습니다. 물론 바로 닫을 수도 있고, 혹은 나무가 좀 젖었다 싶으면, 혹은 너무 크다 싶으면 이렇게 불문을 살짝 열어놔서 지금 추가 공급된 정상적인 운전하는 장작에 불이 붙는 걸 확인하고 닫으실 수도 있고요. 그냥 지금 저희들은 450도에 가까운 화실의 온도를 확인을 했으니 바로 문을 닫을게요. 네, 지금 닫았습니다. 저렇게 닫아도 방금 그 확인한 발화점 이상의 온도 450도에 가깝기 때문에 지금 추가로 공급된 정상적인 운전을 하는 직경 10cm 정도 되는 나무에도 저렇게 불이 붙어서 잘 타고 있습니다. 이렇게 하면 연기 발생을 적게 하는 친환경적인 연소 방법이 되겠습니다. 방금 정상적인 운전하는 큰 장작을 넣었습니다만 아메리코도 아까 말씀드렸듯이 직경 10cm 이상 되는 거는 넣으면 안 돼요. 자, 만약에 여러분이 불쏘시개용으로 처음에 불을 지필 때 이렇게 큰 나무를 넣으면 무슨 일이 벌어져요? 절대 불이 붙지 않습니다. 절대라는 말은 그렇습니다만 불 붙기가 매우 어렵죠. 왜냐하면 연소의 3요소가 세 가지라 그랬죠. 가연성 물질, 산소, 발화점 이상의 온도인데 처음에 이렇게 큰 걸 집어넣으면 산소가 닿는 면이 이면, 그리고 이 둘레예요. 많지가 않습니다. 그런데 만약에 도끼로 여기 반을 쪼개면 산소가 닿는 양면이 생기죠. 또 쪼개면 또 생기죠. 또 도끼질을 하면 또 생기죠. 그래서 가늘면 가늘수록 처음에 불쏘시개용으로다가는 가늘면 가늘수록 좋습니다. 극단적으로 음식점에 나무젓가락 정말 좋은 불쏘시개 중에 하나입니다. 여러분 불쏘시개용으로다가는 처음에 절대 큰 장작을 넣지 마세요. 벽난로는 완전 연소되는 제품이 아닙니다. 보통 탄소로 이루어진 탄소 화합물이 산소와 결합해서 완전 연소가 되면 CO2, 이산화탄소와 H2O, 수증기를 만들어냅니다. 그 외에는 만들어내지 않아요. 그런데 만약에 불완전 연소가 되면 뭐가 발생이 돼요? 산소가 부족하니까 일산화탄소가 나오고 그 다음에 재가 남습니다. 재는 대부분 탄소와 칼륨으로 이루어졌어요. 여러분, 벽난로를 사용하고 나면 바닥에 여러분 난로는 재가 남습니까? 안 남습니까? 남죠? 그거는 불완전 연소가 일어났다는 증거이기도 합니다.